ทุกคน ข้อยเพิ่งอาบน้ำเสร็จค่ะ บ่ได้เป่าผม เพราะว่าอากาศมันร้อน ก็เลยบ่เป่า เลยให้มันแห้งเองนะคะ มื้อนี้ข้อย ยากุมข้อยคือได้บ่ค่ะ ข้อยกินยาหลายๆ ข้อยก็เลยนอนเบิดมื้อเลย มื้อนี้น่ะเป็นวันชาติของประเทศสวีเดนนะคะ ข้อยก็เลยได้หยุดงานนะคะ ยายฝรั่งก็ Yes, in Sweden vi har det. เลื่อยฝนเลื่อย เพราะว่ามันฝนขวานแล้วนะคะ Varför? สวัสดีครับ FC. I don't look good. I don't know. ฉันดูบ่โอเค ว่าซั่น ฉันดูบ่หล่อ ว่าซั่นค่ะทุกคน I can have a shower because Nana only taking do that, do that, do that hela tiden. โอ้ย ฝนขวานค่ะทุกคน เบิ่งหัวลาวดู Nej, I don't know why I did that. เอฟซีหลายท่านนะคะ บอกว่าเห็นพ่อใหญ่ลาวก็สงสาร ซื้อ Pain in my neck and my baby. เครื่องตัด เครื่องผ่าฟืนให้ลาวซะ ว่าซั่นค่ะทุกคน ข้อยว่าจะซื้อให้ลาวอยู่ Lite, I don't know why. Before it looked very much, now it's very lite. I don't know. But if you look this and take in here, it's full. ลาวว่าบ่ต้องซื้อ เพราะว่าลาวอยากออกกำลังกาย ลาวเฮ็ดมื้อละเล็กละน้อยนะคะ เงินขายรถก็ยังบ่ทันได้ใช้ค่ะทุกคน ใช้ไปแล้ว 2,000 ยังอยู่ 10,000 คันขายรถคันเขียวนะ ลาวก็เพิ่งบ่อยากซื้อ Can you buy a stick for me? นั่นแหละ ลาวก็เลยบ่ให้ข้อยซื้อนะคะทุกคน บ่แม่นว่าบ่อยากซื้อให้ลาว ข้อยก็ถามลาวอยู่ ลาวว่าบ่ต้องซื้อดอก ฉันค่อยเฮ็ดค่อยทำเอา ลาวว่าจั่งซี้นะคะ We can sell and then we have money for pay. โอเค ลาวว่า Oh, it's very expensive and you feel like ลาวว่าผ่าแล้วขายแล้วเฮาจั่งค่อยเอาเงินค่าผ่าไปจ่าย ว่าซั่นค่ะทุกคน Nej, we don't sell because we next year we don't buy if we kvar mycket. Yeah, for 2 years now. And then I'm too old. Then I go till long, long, long stay there. เอาล่ะค่ะ เพราะว่าเมื่อวานนี้นะ ฟืนตกใส่หัวลาว หัวแตกเลือดออกหัวโนเลยค่ะทุกคน เพิ่นน่ะ มื้อนี้ว่าฝนสิตกก็บ่ตก Yeah, but no rain. นั่นล่ะค่ะทุกคน ค่อยเฮ็ดค่อยทำไปมื้อละเล็ก ขนาดมื้อวานนี้น่ะ ตอนที่กลับจากในเมืองน่ะ ลาวมีอาการไข้เด้ค่ะ นั่นแหละ ลาวก็ยังกินยา แล้วก็นอนพักผ่อน แล้วตื่นขึ้นมา ลาวก็เฮ็ดคือเก่านะคะ ค่ะ ข้อยขอขอบคุณเอฟซีทุกคนนะคะ ที่เขียนคอมเมนต์ส่งกำลังใจมาให้พ่อใหญ่ฝรั่ง เพราะว่าเห็นพ่อใหญ่ฝรั่งผ่าฟืนทำงานหนัก แล้วก็ร่างกายก็เจ็บไข้ได้ป่วยบ่อยจั่งซี้นะคะ ก็เขียนอวยพรมาให้ลาวนะคะ ข้อยก็เว้าลาวฟัง แล้วก็ฝากขอบคุณทุกครั้งล่ะค่ะ นั่นแหละ แต่ว่าข้อยบ่แม่นว่าข้อยน่ะขี้ถี่เงินเด้อค่ะทุกคน เงินมีพอซื้ออยู่ คันสิซื้อ เพราะว่าเครื่องน้อยๆ เครื่องละ 6-7 พันนะคะ เฉพาะที่ผ่าอันนี้นะคะ แต่ว่าลาวบ่อยากให้ซื้อนะคะ นั่นแหละ ค่ะ มื้อนี้ก็ ตอนนี้ก็ 6 โมงครึ่งแล้วนะคะ ยังบ่ทันได้กินข้าวแลงเลยค่ะ กินข้าวเช้า เอา กินอาหารเช้าแต่มื้อเช้านี่ตอน 11 โมงนะคะ แล้วก็บ่หิวข้าว แล้วก็นอนนะคะ ข้อยก็กินยาแก้แพ้ แล้วก็กินยาวิตามิน กินยาหลายอย่างนะคะทุกคน ก็เลยเฮ็ดให้เมื่อย แล้วมื้อเช้านี่ข้อยมาปลูกผัก ใส่ปุ๋ย เอ้ย ปลูกดอกไม้ ใส่ปุ๋ยดอกไม้นะคะ แล้วข้อยก็วินหัวพร้อมนะคะ นั่นแหละ ก็เลยไปพักผ่อนนะคะทุกคน ดอกไม้อันนี้ก็มีดอกที่โรยราไปบ้างแล้วนะคะ แต่ว่าดอกที่ยังสดก็ยังมีอยู่นะคะ ต้นเดซี่อยู่แถวนี้ อยู่หม่องจุ่มนี่บ่หลายดอกค่ะทุกคน แต่ว่าอยู่ตรงบันไดน่ะสวยมากเลยนะคะ มีเอฟซีท่านหนึ่งนะคะ ที่เขียนคอมเมนต์บอกว่า คุณน้าน่ะเป็นคนที่อารมณ์ดี หัวเราะอยู่ตลอด บ่ว่าจะอยู่ในสถานการณ์ที่ยากลำบากจั่งซี้นะคะ ข้อยเป็นคนน่ะอยากหัวไวนะคะทุกคน แล้วทีนี้การหัวเราะน่ะ มันก็จะเฮ็ดเรื่องยากให้เป็นเรื่องง่ายนะคะทุกคน เพราะว่าถ้าเฮาน่ะบ่คิดว่าเรื่องนั้นมันหนักหนา ถ้าเฮาน่ะอยู่ให้ได้ แล้วก็เห็นเหตุการณ์นั้นน่ะเป็นสิ่งที่แบบว่า มันมีชีวิตคนเฮามันก็เป็นแบบซี้จั่งซี้นะคะ ก็จะเป็นเฮ็ดให้ข้อยน่ะมีตลกนะคะ เพราะว่าเป็นหยังข้อย ชีวิตคนเฮาเกิดมาแล้วจะต้องมีสถานการณ์ทุกอย่าง ทุกสิ่งทุกอย่างจั่งซี้นะคะ มันก็เลยเฮ็ดให้ข้อยขำนะคะทุกคน แล้วการหัวเราะของข้อย ข้อยก็เลยคิดว่าถ้าข้อยมีเสียงหัวเราะออกมา เรื่องที่มันยากๆ มันก็จะกลายเป็นเรื่องง่ายดายจั่งซี้นะคะ นั่นแหละ ข้อยก็พยายามที่จะมองปัญหาให้เป็นเรื่องเล็กน้อยจั่งซี้นะคะทุกคน นั่นล่ะค่ะ ข้อยก็เลยบ่อยากที่จะซีเรียสอิหยังมากมายนะคะ เพราะว่าถ้าเฮาซีเรียสหลาย คิดมาก เฮาก็บ่สามารถที่จะแก้ไขอิหยังได้ในสถานการณ์ในขณะนั้นนะคะ เพราะว่าทุกสิ่งทุกอย่างมันก็ต้องใช้เวลาอยู่แล้วนะคะ นั่นแหละ เอาเป็นว่าเฮาน่ะพยายามเฮ็ดเรื่อง มองปัญหาเล็กๆน้อยๆ แล้วก็บ่ให้มันมีปัญหา แล้วก็ปัญหาใหญ่ๆ ให้มันเป็นปัญหาน้อยจั่งซี้ดีกว่านะคะทุกคน ข้อยก็ขอขอบคุณนะคะที่ชมข้อยนะคะ ว่าข้อยเป็นคนอารมณ์ดีจั่งซี้นะคะ ก็ขอขอบคุณมากๆนะคะ ที่เข้ามาเบิ่งคลิปวิดีโอมาให้กำลังใจนะคะ Någonting smell, honey. Fint. เบิ่งดูค่ะทุกคน En blomma smell. ดอกอัน I don't know vilken. ดอกไม้หลากสีนะคะ Where is, must be like this now. สีโอรส สีชมพู สีขาว สีแดง สีม่วงนะคะทุกคน Det är morot. อันนี้โอเค I go laga mat. Jag ska laga mat, koka ris och steka fläsk till det. อ๋อ ทุกคน ข้อยไปเฮ็ดแนวกินไว้ถ่าพ่อใหญ่ก่อนค่ะ มาชมหมอกนะแม่ เดซี่หม่องเก่าดูค่ะทุกคน เห็นบ่ งามงามทุกคน ของคุณคุณกะงามนะคะ ดอกใหญ่ขนาดเลย ข้อยใส่ปุ๋ยที่ข้อยหมักไว้นั่นล่ะค่ะ งามขนาด เตรียมอาหารไว้ให้พ่อโซนก่อนค่ะทุกคน ทุกคน อาหารผัดหมูเสร็จแล้วนะคะทุกคน นี่แหละ ผัดแบบธรรมดาธรรมดา แต่ว่าก็แซ่บอยู่ค่ะทุกคน ข้อยใส่น้ำหลายเพราะว่ามื้ออื่นข้อยจะห่อไปกินนำนะคะ จะได้มีน้ำซอสใส่ข้าวนะคะทุกคน นั่นแหละ ก็ชิมแล้วนะคะ อร่อยมากเลย ข้อยเติมผักชีหอมนำนะคะทุกคน เพราะว่าผักชีหอมเยอะมาก มันเข้ากันบ่กับผักชีหอม ค่ะ นี่จานพ่อใหญ่ฝรั่งนะคะ นี่จานข้อยค่ะทุกคน มาเด้อค่ะ บาดเนี่ย มากินผัดหมูแซ่บๆนะคะ ค่ะ ตอนนี้ข้อยกับพ่อใหญ่ฝรั่งก็กินข้าวแลงอิ่มแล้วนะคะ ล้างถ้วยล้างชามเสร็จแล้วค่ะ โอ้ ลม ยามแลงมาเป็นหนาวๆ นะคะทุกคน ว่ามันฝนจะตกมาใส่ผักใส่ดอกไม้ก็บ่ตกมาดอกค่ะ มาค่ะ เฮามาดมกลิ่นหอมๆ ฉุนๆ ของดอกมะลิกันนะคะ เบิ่งดูค่ะ หอม หอม หอมคักหอมแน่ หอมอยู่ไกลๆ ก็ได้กลิ่นนะคะทุกคน นั่นแหละ เดี๋ยวเฮาไปเบิ่งต้นเดซี่อยู่เดิ่นหน้าบ้านนะคะ มันดอกบ่ใหญ่ดอกค่ะ เพราะว่ามันเกิดแออัดนะคะ ปีหน้าข้อยก็จะย้ายมาไว้หน้าบ้านเยอะๆ หม่องนั่งเล่นนะคะทุกคน นั่นแหละ เอ้ย ดอกสีชมพูบานแล้วค่ะ นี่ค่ะทุกคน ดอกสีชมพูนะคะ ตุ่มๆ ตุ่มๆ นี่ค่ะ อันนี้เป็นสีขาวนะคะ สีขาวก็จะออกทีหลัง สีแดงก็โรยราแล้วนะคะทุกคน นี่แหละค่ะ ที่เพื่อนบ้านเพิ่นจ่งไว้ให้นะคะ นี่ อันนี้แม่นตอต้นนั่น ดอกเดซี่เบิดเด้อค่ะ นี่ เพิ่นน่ะ นี่ตอที่เราตัดออก เบิ่งเด้อค่ะ มันเกิดแออัดแล้วมันก็บ่ถืกน้ำ บ่ถืกปุ๋ย มันก็เลยบ่งาม วันนี้ก็ดอกกุหลาบนะคะทุกคน ดอกกุหลาบแม่เบิ่ง เนี่ย ป๊าด สิโทเป็นช่อเป็นช่ออยู่ แต่ว่ายังบ่บานนะคะ นั่นแหละ กุหลาบตอนนี้ก็หอมหอมเลยค่ะนี่ นี่ หอม เพิ่นน่ะ กำลังจะบานนะคะ ตุ่มๆ อยู่ค่ะ เต็มต้นเลย ทุกคน ลมวีวี ข้อยหนาว เข้าบ้านดีกว่านะคะ ซึ่งดอกอันนี้สีชมพูอยู่นี่ก็ออกดอกแล้วค่ะ นี่ค่ะทุกคน จะเป็นสีชมพูอ่อนๆ นะคะ งามๆ ค่ะ นี่ค่ะ ดอกไม้ก็มีแค่นี้แหละค่ะทุกคน หม่องนี้ก็จะเป็นสีชมพูลายนะคะทุกคน เห็นทันได้บาน ทันได้ออกเนี่ยนะคะ แต่ว่าอันนี้ออกแล้วนะคะ บานสวยงามค่ะทุกคน มาฟังทางนี้ ทุกคน นี่เด้ ดอกป๊อปปี้ที่ข้อยหว่านแล้ว ที่นี่มันนั่นเกิดต้นเดียวค่ะ นี่แหละ สองต้น นี่ค่ะ ทันได้บาน นี่แหละ แล้วก็สามต้นนี่นะคะ นี่ นอกนั้นบ่มีเลยค่ะ หนาวแล้วค่ะทุกคน ไปเฮาขึ้นบ้านนะคะ ทุกคนคะ คลิปนี้ก็ขอจบเพียงแค่นี้นะคะ คลิปนี้ก็พาทุกคนย่างอ้อมบ้านคือเก่านั่นแหละค่ะ ค่ะ เอาไว้เจอกันในคลิปต่อไปนะคะ ขอบคุณทุกๆ กำลังใจที่ส่งมาให้มาดามบ้านนอกนะคะ ขอให้ทุกคนมีแต่ความสุขความเจริญ บุญรักษา เทวดาคุ้มครอง สุขภาพร่างกายแข็งแรงทุกคนนะคะ เจอกันคลิปหน้าค่ะ ขอบคุณค่ะ สวัสดีค่ะ บ๊ายบาย